హాయ్ హలో అండి, వెల్కమ్ బ్యాక్ టు యూ మై ఛానల్ జయశంకరి ఎంబ్రాయిడరీ. కొలం డిజైన్స్ చూసారా అండి? నేను మొన్న ఎల్లో కలర్ ఒకటి వేసాను, ఇంకా అది చూసిన తర్వాత ఇంకొకటి రెడ్ కలర్ వచ్చింది. దాని తర్వాత మళ్ళీ ఇది వచ్చిందండి. ఈ శారీ మొత్తం కలర్ వచ్చేసి మెహందీ కలర్ ఉంది, కాపర్ జెర్రీ ఉంది అవుట్ బార్డర్. బ్లౌజ్ వచ్చేసి పింక్ కాంబినేషన్లో ఉందండి. నేను కలర్ కాంబినేషన్ హైలైట్ చేయాలంటే నేను ఓన్లీ వన్ జెర్రీతోనే చేయాలనుకున్నాను. ఫస్ట్ చూసానండి కుట్టి స్టిచ్చింగ్ చేసి, కానీ అంత మంచిగా అనిపించలేదు. మళ్ళీ నేను మెహందీ కలర్తోనే మళ్ళీ హైలైట్ చేశాను ఈ బ్లౌజ్ని. చిన్న చిన్న బుటీస్ కూడా లేవండి దీనికి. నేను బుటీస్ సెలెక్ట్ చేసి మళ్ళీ బుటీస్ చేసి వేసి చూసి చాలా బాగుందని మళ్ళీ బుటీస్ యాడ్ చేశాను ఇలా. నేను కావాలన్న వాళ్ళు కాంటాక్ట్ కొలం డిజైన్స్.